హాయ్ హలో నమస్తే అండ్ వెల్కమ్ టు మై ఛానల్ సెరిమోనీ కిచెన్ అండ్ వ్లాగ్స్. ఈరోజు వీడియో వచ్చేసి బ్లాక్ పెప్పర్ సూప్. మీ అందరి కోసం నేను ఏది కామెంట్ సెక్షన్లో పెడితే ఆ వీడియో చేస్తానని చెప్పాను కదా. సో నాకు వచ్చిన కామెంట్ బ్లాక్ పెప్పర్ సూప్ చేయక్క అని చెప్పేసి ఒక కామెంట్ వచ్చింది. సో వాళ్ళ కోసమే ఈ బ్లాక్ పెప్పర్ సూప్ చేసి చూపిస్తున్నాను. సో యాజ్ ఇట్ ఈస్ ఫాలో అయిపోండి. చాలా యమ్మీ యమ్మీ సూప్ రెడీ అయిపోతుంది. చాలా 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 టేస్టీగా ఉంటుంది. ఒక్కసారి చేసుకొని తాగండి, చాలా బాగుంటుంది. మనకి ఇప్పుడు వాతావరణం మార్పులు చాలా వస్తున్నాయి కాబట్టి డెఫినెట్గా ఈ సూప్ చేసుకొని తాగాలి. ఎందుకంటే సర్ది కానీ ఏదన్నా కఫ్ కోల్డ్ ఏది ఉన్నా ఇట్టే తగ్గిస్తుంది. ఎందుకంటే బ్లాక్ పెప్పర్ యూజ్ చేస్తున్నాం కాబట్టి చాలా ఘాటుగా మంచిగా చాలా హెల్తీగా ఉంటుంది ఈ సూప్. సో డెఫినెట్గా ట్రై చేయండి. అలాగే నేను ఇందులో కొన్ని వెరైటీస్ కూడా యాడ్ చేశాను కాబట్టి ఇంకా బాగుంటుంది. సో డెఫినెట్గా ట్రై చేస్తారు కదా. సో వీడియోలోకి వెళ్దామా? వీడియోలోకి వెళ్ళాలంటే ఫస్ట్ అయితే ఈ వీడియోని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసేసుకోండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని కూడా కొట్టేసండి. ఈ వీడియో చాలా ఈజీ, చాలా త్వరగా అయిపోతుంది. సో స్టార్ట్ చేసేసేద్దామా? ఫస్ట్ అయితే ఒక రోల్ తీసుకోండి. మీరు వీలైతే తీసుకోండి, లేకుంటే మిక్సీలో వేసినా మరేం పర్లేదు. ఇలా బ్లాక్ పెప్పర్ తీసుకొని కొన్ని దండిగా తీసుకోండి. ఎందుకంటే మనం మెయిన్గా చేసేది బ్లాక్ పెప్పర్ సూప్ కాబట్టి ఇందులో పోపులాగా వేయొద్దు. కేవలం ఇదే ఈ సూప్కి ప్రాణం పోస్తుంది కాబట్టి కొన్ని ఎక్కువగా వేసేయండి. వేసాక సగం క్వాంటిటీని తీసి పక్కన ఉంచాలి. నేను వీడియోలో చూపిస్తున్న విధంగా బాగా మెత్తగా దంచుకోవాలి పెప్పర్ని. సో సగం క్వాంటిటీ తీసి పక్కన పెట్టుకోండి. దీని గురించి మళ్ళీ మాట్లాడుకుందాం. సో ఇందులోనే 7 నుంచి 8 వరకు వెల్లుల్లి రెబ్బలని పొట్టు తీసి ఇలా మెత్తగా దంచుకోవాలి. నేను వీడియోలో చూపిస్తున్నట్లు కొంచెం కచ్చాపచ్చగా దంచినా ఓకే, మరేం పర్లేదు. లేదంటే నేను వీడియోలో చూపిస్తున్నట్టుగా మెత్తగా దంచుకున్నా పర్లేదు. సో ఇలా దంచుకున్న తర్వాతకి దీన్ని తీసి పక్కన పెట్టేసేయండి. ఇప్పుడు ఒక కడాయిలో కొంచెం ఆయిల్ వేసేసి ఇందులో మనం ఇందాక దంచి పెట్టుకున్న వెల్లుల్లి పెప్పర్ అలాగే అల్లం, ఉత్తి అల్లం మాత్రమే నేను మిక్సీకి పట్టి యాడ్ చేస్తున్నాను. మీరు కూడా ఉత్తి అల్లం మాత్రమే, మనం ఒకవేళ లేదు అనుకుంటే వెల్లుల్లిపాయలు దంచుకున్నప్పుడే అల్లంని కూడా వేసి దంచేసుకోవచ్చు. సో తర్వాత దాన్ని ఒక్క 1 మినిట్ మాత్రం ఇలా లైట్గా వేయించిన తర్వాతకి కొన్ని క్యారెట్ ముక్కలు యాడ్ చేసేసి లైట్గా వేయించాలి. గుర్తుంచుకోండి, క్యారెట్ ముక్కలు ఒకవేళ ఆప్షనల్, మీకు వేసుకోవాలనిపిస్తే వేసుకోండి, లేదంటే స్కిప్ చేసుకోవచ్చు. ఎందుకంటే వేసుకుంటే చాలా బాగుంటుంది మన సూప్లోకి. సో ఆ 1 మినిట్ అలా వేగిన వెంటనే కొన్ని వాటర్ వేసి కలిపి మరలనివ్వండి. ఇప్పుడు సైడ్కి ఒక కప్పు తీసుకొని అందులో 2 టేబుల్ స్పూన్ కార్న్ఫ్లోర్ వేసేసి మంచిగా ఉండలు లేకుండా ఇలా కలిపేసేయండి. చూస్తున్నారు కదా, ఇక్కడ ఉండలు లేకుండా కలపండి. ఎందుకంటే ఈ కార్న్ఫ్లోర్ వేయడం వల్లనే మన సూప్ ఇప్పుడు కొంచెం గట్టిపడుతుంది. సో వాటర్ యాడ్ చేసి ఉండలు లేకుండా చేసి పక్కన పెట్టుకోండి. ఇప్పుడు చూసారా, వాటర్ బాగా మరలుతున్నాయి కదా. ఈ టైంలో కొంచెం సాల్ట్, మనం ఇందాక తీసి పక్కన ఉంచుకున్నాం కదా పెప్పర్ని, అది యాడ్ చేసేసేయండి. అలాగే కార్న్ఫ్లోర్ వాటర్ ఉంటుంది కదా, అవి కూడా యాడ్ చేసేసేయండి. యాడ్ చేశాక మంచిగా కలిపేసేయండి. ఇప్పుడు స్టవ్ని హై ఫ్లేమ్లో పెట్టి ఒక్క మంట మరలిచ్చినామంటే పర్ఫెక్ట్ సూప్ రెడీ అయిపోతుందండి. చూసారా, ఇప్పుడు మరలుతుంటేనే కొంచెం పొంగులాగా వస్తుంది కదా, అప్పుడు మన సూప్ గట్టి పడిపోతుంది. ఆ టైంలో కొంచెం కొత్తిమీర స్ప్రింకిల్ చేసుకొని దింపేసుకోవడమే. చాలా టేస్టీగా ఉంటుంది. కొత్తిమీర స్ప్రింకిల్ చేసుకున్నాక మళ్ళీ ఒక్క 1 మినిట్ వరకు ఇలా మరలిచ్చినామంటే మన సూప్ పర్ఫెక్ట్గా రెడీ అయిపోతుందండి. చాలా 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 టేస్టీగా ఉంటుంది. సో బాగుంది కదా వీడియో. చాలా ఈజీ ప్రాసెస్, చాలా క్విక్ ప్రాసెస్, అలాగే చాలా హెల్దీ కూడా మన పెప్పర్ సూప్. మీ అందరికీ తెలుసు కదా, మనకి కఫ్ వచ్చినా కోల్డ్ వచ్చినా ఏం వచ్చినా ఇలాంటి సూప్స్ తీసుకుంటే మన గొంతు చాలా మంచిగా అయిపోతుంది అని చెప్పేసి. సో డెఫినెట్గా తీసుకోండి. అలాగే వీడియో నచ్చినట్లయితే నా ఛానల్ని ఒక్కసారి విజిట్ చేసి అన్ని వీడియోస్ని చెక్అవుట్ చేసేసేయండి. అలాగే సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న బెల్ ఐకాన్ కొట్టేసేయండి. బెల్ ఐకాన్ కొట్టి పెట్టుకున్నారంటే వెంటనే నేను ఏ వీడియో పెట్టినా మీకు నోటిఫికేషన్ వస్తుంటుంది. సో అలాగే మర్చిపోకుండా ఈ వీడియోని లైక్ చేయండి. మీ ఫ్రెండ్స్కి, రిలేటివ్స్కి షేర్ కూడా చేసేసేయండి. ఎందుకంటే చాలా మంచి వీడియో కాబట్టి. సో షేర్ చేసేసేయండి, వాళ్ళకు కూడా హెల్తీగా ఉంటారు. సో థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో. ఒకవేళ ట్రై చేసినట్లయితే నా ఛానల్లో కామెంట్ సెక్షన్లో ఒకసారి కామెంట్ చేసేయండి. సో శ్రావణ్ కుమార్కి థ్యాంక్ యూ చెప్తూ ఈ వీడియోని ఎండ్ చేస్తున్నాను. బాయ్.